สวัสดีท่านผู้ชม มื้อนี้ผู้ข้าปานคำผสมมาบริเวณถ้ำพระภูนม่วงคำ ตำบลนาตาลนี่ หม่องนี้มีตำนานเด้อพี่น้อง หม่องนี้มีตำนาน ลุงป๊อกมาหายนะนี่เป็นเวลา 2 มื้อ 2 คืนได้ ลุงป๊อกบ้านม่วงคำ ตำบลนาตาล เพิ่นเข้าไปเมืองบดเมืองลับแลได้ เพิ่นเว้า ตอนเพิ่นสิไปเพิ่นมาใส่เบ็ดได้ หน้าหม่องนี้ลงไปสิมีท่งไฮ่ท่งนาได้หม่องนี้ แล้วก็มีเถียงได้ เพิ่นมาใส่เบ็ด เพิ่นก็มานั่งในเถียงนะเพิ่นเว้า แล้วมีแม่ญิงงามได้มาชวนเพิ่นไป มาชวนเพิ่นไปอันในเมืองบด เพิ่นก็ไปนำเขาได้ เพิ่นว่าหาลุงป๊อก ลุงป๊อกบ้านม่วงคำ ตำบลนาตาล เพิ่นยังมีชีวิตอยู่ได้ คือซึ่งหน้านี่คือเป็น ซึ่งหน้าเป็นป่าต้นไม้นี่คือเป็นเมืองบดเมืองลับแลได้ ซึ่งนี่ ที่ลุงป๊อกหายเข้าไปเป็นเวลา 2 มื้อ 2 คืนได้ ที่เพิ่นออกมานั่น เพิ่นเว้า ในเมืองนั้นสิมีลุงศรี แล้วก็มีผู้ชายหัวล้าน เพิ่นว่าแม่ญิงงาม มีเสื้อผ้าหน้าแพรงาม เพิ่นเว้า เมืองบดเมืองลับแลเนี่ย เพิ่นลอดถ้ำเข้าไปแล้วก็สิขึ้นไปเกิดเป็นบ้านเป็นเมืองได้ อันบริเวณถ้ำพระบ้านม่วงคำ ตำบลนาตาล ถ้ำผาเพิ่ง นี่คือตำนานเมืองบดเมืองลับแลได้ ของลุงป๊อกที่มาหายบริเวณถ้ำผาเพิ่งนี่ล่ะ หายเป็นเวลา 2 มื้อ 2 คืน ยายบุญทอนนี่ก็หายได้ คืนหนึ่งยายบุญทอนเขาก็มาส่งได้ นี่คือที่มาของเมืองบดเมืองลับแล คือถ้ำผาเพิ่ง วัดบ้านม่วงคำ ตำบลนาตาล แล้วนี่ผู้ข้าปานคำมาชมก็ได้มาเว้ามาจาเนาะ ได้ข้อมูลจากลุงป๊อก เพิ่นหายเข้าไปเมืองบดเมืองลับแล ยังหนุ่มบ่เลย ตอนลาวเป็นบ่าวอายุ 17 18 แล้วลุงป๊อก เดี๋ยวนี้ลาวก็อายุลาวก็สิ 80 แล้ว ลุงป๊อกบ้านม่วงคำ ตำบลนาตาล เพิ่นยังมีชีวิตอยู่เด้ นี่คือบริเวณเมืองบดและแถวๆ นี่ ถ้ำผาเพิ่งบ้านม่วงคำ ตำบลนาตาลนี่ ใผอยากสัมภาษณ์ลุงป๊อกก็ยังได้ ลุงป๊อกบ้านม่วงคำ ตำบลนาตาล เพิ่นยังมีชีวิตได้ ที่เพิ่นหายเข้าเมืองบดเมืองลับแลนะ เพิ่นว่ามีทหารเรียบร้อยได้ในเมืองเขาก็ได้ มีโรงสี มีเครื่องอันเย็บผ้าก็มีคือบ้านเฮานี่ได้ แต่ว่าการแต่งตัวเขาเจ้าหั่น มันนี่คือคนโบราณเพิ่นว่าได้ ลุงป๊อกเว้าให้ฟังได้ ที่เพิ่นเข้าไปในเมืองบดเมืองลับแล อยู่เยื้องทางนี้ล่ะนี่ เยื้องทางเทิง ทางเทิงได้นี่ มันสิมีอันประตูเมือง มันสิมีหินได้ หินแผ่นหนึ่งออกมาแล้ว หินนั้นยาวประมาณ 8 เมตร หินประตูเมืองนะ เพิ่นออกมาแต่เมืองแล้วหันหลังไปก็เป็นพระลานหินได้ ที่ประตูเมืองกลายเป็นพระลานหินยาวประมาณ 8 เมตร ที่ลุงป๊อกหายเข้าไป นี่แหละคือบริเวณนี้คือเมืองบังบดเมืองลับแลของไทบ้านม่วงคำ ตำบลนาตาล วัดผาเพิ่ง บ้านม่วงคำ ตำบลนาตาล ผู้ข้าได้ข้อมูลจากลุงป๊อก ลุงป๊อกได้มาเว้ามาจาให้เพื่อนๆ ได้รู้จักว่านี่แหละคือเขตเมืองบดเมืองลับแล ลุงป๊อกนี่ยังมีชีวิตอยู่ ใผข้องใจก็มาถามลุงป๊อกได้เด้ คนบ้านม่วงคำ ตำบลนาตาล เพิ่นเฒ่าแฮงแล้วลุงป๊อก ลุงป๊อกนะ ผู้ข้าปานคำผสมมื้อนี้เอาภาพบรรยากาศมาเที่ยวผาเพิ่ง ก็เลยมาเว้าเรื่องประวัติลุงป๊อก เข้าเมืองบดเมืองลับแล เข้าเป็นเวลา 2 มื้อ 2 คืน ในใดผู้ข้าก็คือยุติการเว้าการจาไว้พอส่ำนี้ สวัสดีครับผม